สวัสดียามเย็นจ้า คุณแม่คือกินเว็นตะเว็นแท้ ตั้งแต่บวชมา สึกมาพี่น้อง บ่อยากกินข้าวแลง ทำไม บ่ได้หิว บ่ได้หิว ก็กะว่าสิงดเลย สิบ่กินข้าวแลงเด้อพี่น้องเด้อ ย่านอืดขึ้น อืดขึ้น คุณแม่ได้อะไรกิน ตำบักถั่ว ตำหมากถั่ว ตำเองแม่นบ่ ตำเองนะคะ คุณแม่ไม่กินซี้น หมูกินบ่ ทางนี้ได้เนื้อจ้ะพี่น้องเอ๋ย ได้ เขาเจ้าเฮ็ดซี้นเนาะ เขาเจ้าเฮ็ดซี้น เฮ็ดซี้นใส่พาข้าว มื้ออื่นสิสังฆทานบ้านนี่แหละพี่น้อง บ้านนี่ทางบ้าน ไปทางบ้านนาโมงแหละพี่น้อง ไปทางบ้านบ่มี ไปทางนี้แหละ เออ มื้ออื่นนี่สิ นี่แหละ สังฆทานทาง สังฆทานพาข้าว นี่ พ่อใหญ่บ้านเพิ่นมาขอพื้นที่ตรงนี้ สิเริ่มต้นรถแห่หม่องนี้ไป เพิ่นว่าถ้าแห่มาแต่บ้านมันไกล ก็เลยสิมาเริ่มต้นรถแห่อยู่นี่ ก็บ่ได้เตรียมหยังดอกพี่น้อง เพิ่นบอกว่าเตรียมหยัง เตรียมแต่พาข้าวเฮือนไผเฮือนมัน ตำหยังยายบุญ อันนี้สิแบ่งให้เขาเด้อ ตำข้าวคั่ว ให้อย่างหนึ่งอันนี้ เตรียมกับข้าวไว้ใส่พาข้าว ไปสังฆทานพรุ่งนี้ มะขะโคดได้เช็ดหวานยังนี่ชู เช็ดหวานยังนี่ มะขะโคดนี่แหละในสวนพี่น้อง เหลือซ้ำนี่แหละ มาลองต้องแต่ง ให้ที่นางปลูกนั่นแหละ เบิดนั่นแหละ จุบ่ ในวัดคือกัน เขาเอาลงไปคือเก่า มักอื้อเอา ตั้งแต่อีวันเอาไปไทยเทื่อนั้นยังคือเก่าอยู่ ขัวซี้น งัวน้อยบ่เนี่ย เขาเผาบ่นี่ เออ งัวเฒ่า งัวใหญ่ จักร้อยนะ 250 250 เครื่องกะซามพี่น้อง อันนี้ 250 เป็นหยัง บ่แล้ว ไม่ โอ้ พี่น้อง เออ มื้ออื่นเขาก็สิมาเตรียมเนี่ย เตรียมรถแห่อยู่นี่ ก็บ่ได้เตรียมอิหยังดอก กับข้าวกับน้ำกับดื่มกันเนี่ย บ่ได้มีอิหยังดอก พ่อใหญ่บ้านเพิ่นว่าบ่ต้องเตรียมอิหยังเนาะ ก็เลยบ่ได้เตรียมอิหยัง เพิ่นก็สิมาตั้งรถแห่อยู่นี่ แต่ว่าคนสิหลายหรือสิน้อยจั่งใดบุ แล้วก็สิแห่ไปจักโมงจักยามก็บ่ฮู้ดอก บ่ายโมงไปบ่ จากบ่ายโมงไป จากบ่ายโมงไปหาวัดโชคตูนไปพู้นล่ะ ก็สิประมาณกิโลหนึ่งนี่แหละพี่น้องเอ้ย ประมาณกิโล เขาอีเมยกันมากเลยเด้ อยากเมือนำเลยสิมานำเขาแล้วอะ กินข้าวก็บ่แล้ว สิพาเมือเลย เอาสิไปบุญบื้น แม่ ส่งข้าวมาเฮาตากนั่น คือได้มาตัวเดียว เจ้าเก็บไปบ่ตัวหนึ่งบ่ ส่งข้าวส่งมาแต่วัดน่ะ บ่แม่นเฮาลืมอยู่วัด จักเห็นมาตัวเดียวหนึ่ง อยากเมือบ้าน พี่น้องกินข้าวก็บ่แล้ว ซ้ำอยากเมือบ้าน อยากเมือเอาชุด สิมาแห่รถ หนาวลุกมาแต่ว่าหนาวลุกมาเลย เพิ่นย่านบักกินน้อยเมือเด้ เพิ่นก็พาวกินข้าว อากาศยังเย็นอยู่พี่น้อง เบิดมื้อมื้อนี้ อากาศครึ้มๆ ฝนตกทางอื่นบ่เด้ ย่างไปบ้านซีมอนคอนไซก่อนจ้า ว่าเพิ่นเตรียมอีหยังนะ เตรียมอะไรบ้าง โอ้ย พี่น้องเอ้ย สิเว้าความในใจเด้อ ตั้งแต่ออกมาจากวัดก็เป็นงึกงึกงักงัก เป็นบ่แฮปปี้แหม บ่กระตึ้งกระแตงแหม เออ เป็นเชอเลออยู่ เป็นจังใดบุนี่นะ เป็นอึคืออยู่แหม บ่มีความคิด บ่มีอีหยังแหมพี่น้องเอ้ย เป็นเชอเลออยู่ คิดหยังก็บ่ออก บ่กระตึงกระตาง บ่กระแตงกระเติงหั้นนะแหมพี่น้อง บ่ได้กระชุ่มกระชวยนะ สิเว้าละกาย บ่ได้แฮปปี้กับทุกๆสิ่ง ทุกๆอย่างที่ เมื่อยกับชีวิตชีวาเด้ เบื่อโลก โลกนี้มีอะไรตั้งเยอะแยะ เกิดแก่เจ็บตายคล้ายๆกัน บ้านน้อยหลังนี้สุขีเสียจริง เอ้า ปิดหลายด้านแท้ เฮ็ดกินแล้วบ่ โอ้ ไปซื้อซีนงัวเขา อ๋อ ที่แบ่งมากับเจ้านั่นบ่ บ่เลยนั่นน่ะ เออ แบ่งกันไปเลย เออ อันนี้ เจ้าเอาเท่าไหร่ ก็ 250,000 แบ่งกับ เออ หมอนั่นหมู่ข้อย ก็พอดีกินอยู่เนาะ 250 กันเนาะ พอดีกินอยู่ งัวประมาณจักพูดเขาเฮ็ดนะ เด้อ ก็หลายเด้อ พูดละพัน 18 พูด งัวเขาเอามา พูดละพัน 18 พูด เออ เขาเอามาพูด เออ 18,000 เออ งัวตัว 18,000 งัวตัวละ 18,000 พี่น้อง ก็ถือว่าหลายอยู่เนาะ นี่ 250 กว่าเนาะ เออ หลายอยู่ ซี้นหลายกว่ากระดูก กระดูกน้อย แม่นอยู่ ซี้นหลายกว่า กระดูกน้อยเดียว ต้มบ่ ต้มข้างในมันบ่ เออ ต้มสดน้ำ ต้มใส่เพี้ยมัน เดี๋ยวนี้ก็เป็นไปดอง ไปดอง ดองบักเขือลูกสาวแพงตา ดองบักเขือ ลูกสาวแพงตา เออ เออ ในบ้านนี่นะ เออ น้องบ่ซ่าน มันเอาเมียบ้านใดดองบ้านใด เมียน่ะบ่ฮู้จักแม่นบ้านใด เขาผูกแขนเขายังอยู่นี่บ่ เออ เขาลงงัวแล้วเดี๋ยวนี้ เขาคั่วงัว มื้ออื่นบ่ผูกนะ เออ มื้ออื่น อ๋อ มื้ออื่นผูกแขน แต่เพิ่นเข้าไปซอยเวียกเขาตั้งแต่มื้อนี้เนาะ เออ เข้าใจแล้วจ้ะ ซอยเวียกเขาแต่มื้อนี้ อากาศมื้อนี้พัดแปรปรวนเย็นๆ เบิดมื้อเนาะมื้อเนาะ เออ สวัสดีพี่น้อง ก็เย็นคือกันแหละ เมื่อวานนี่คงเย็น กับเมื่อวานกับมื้อนี้ละ ออกมาแต่วัดก็อึกลืออึลืออยู่ อุบัติเหตุรอบนี้หนักเฮาว่ะ หนัก ความคิดเฮาบ่ได้คือเก่าเลยได๋ บ่หนักเด้ โค้งขึ้นไปต่ำมันนะ โค้งขึ้นไปต่ำกระจกเขาจนแตก ตกลงพื้น แม่นบ่ เออ แม่นนะ เขาเจ้าใส่กันน็อกนะ อันนี้เจ้าบ่ได้ใส่กันน็อก หัวเฮาเริ่มไปเนาะ เออ หัวนี่ครับ ความรุนแรงกระทบกระเทือน คือหมอเขาเว้าหั่นแหละ บาดนี้ลง ผมมันสิลงตัวเดียว เฮาก็อยากลงๆ ลืมๆ เด้ เออ มันอยู่แล้ว สมองไปเบิดแล้ว พี่น้อง นางบ่คือเก่าก็อย่าถิ่มอย่าปานางเด้อจ้า มือลูกมือหลานดอกเบิ่งนะ เออ เบิ่งพี่บ้าไปนี่แหละจ้า เขาบ่ถือสาดอก พี่บ้าเขาเว้าหยังก็เว้าไป เขาบ่ถือสาดอก แฮงมาหนักกว่าเก่าอีก เออ แฮงมาหนักกว่าเก่าอีก โอ้ เออ เป็นกระเทยยังบ่พอ ยังมาเติมความบ้าซะอีก แท้ก็บ้านะ เว้าสู่แฟนฟังอยู่บ่ว่ารถล้ม โอ้ย มันแชทมายาวเหยียดมีนะ ว่าไหน เฮาย้านฟิต มันย้านเฮาคิดหลาย คิดมาก ย้าน มันย้านมันเป็นคือมันนั่น เคยช่วงเวลาที่มันคิดนั่น ย้านมันเป็นอันนั้น มันว่า แป๊บ กูเลยว่าแชทกับบ่าวแป๊บ พี่น้องก็ โอ้ย เจ้ากูเป็นได้แป๊บเอ้ย กูคิดหยังก็บ่ออก เป็นโลโลเลเล เป็นโชว์เชเวว่ะ มันก็ เพิ่นก็เลยแนะนำแนวนั้นแนวนี้ อันดับแรกก็ห้ามกินเหล้า กินเบียร์พุ้นนะ น้ำท่อม นางก็บ่ได้แตะดอกพี่น้องเอ้ย บ่ได้แตะดอก ก็แตกต่างจากเมื่อก่อนอยู่ เมื่อก่อนยังว่าได้กินแทบซุมื้อ มื้อนี้ก็บ่ บ่จ้ะ ไปเบิ่งมัดกูแฝดก่อน โอ้ย ตายไปนรกก็บ่รับ กลับคืนมา กลับมาใช้เวร กลับมาใช้กรรม สู กินซี้นเอิ้นแน่ ให้ซี้นแน่ อ้ายสิเลอ บ่ได้มาแต่โดนละ โอ้ย คิดฮอดพ่อใหญ่สิเลอ โอ้ย หล่อแล้วแหละ นะ เบิดไก่ตัวหนึ่งละ ไก่ตัวนี้มาไข่ต่ออยู่ในทุนนี่ ถ้าเราสลัด หรือว่าบ่อยากลงไปเก็บไข่ ยังอยากทอด ซุมนี่ย้ายหม่องนอนนี่ย้ายกลับไปย้ายกลับมา ยับมาทางนี้อีกเลย มันหนาวอีก ทางนั้นมันหนาวบ่ ก็เลยย้ายมาทางนี้ ย้ายมาแจ ย้ายมาแจ บัดนี้พ่อพัดย้ายมาทางในอีกเด้อบาดนี้ มันฮ้อน สวัสดีพี่น้อง ได้หยังกิน ได้หยังกิน ขั่วเทิดซี้นให้จ้ำให้จักบาด ซี้นมาแต่ไส บ่ได้ได้ซี้น อ้าว บ่ได้เขาขาซี้นบึ้มบึ้ม บ่ได้เอา เฮายังบ่ฮู้เลย มาเฮาบ่คู่กันซักซี้นก็ได้ งัวน้อยโพดบ่ คนสองสามบ้าน หากินปิ้งเป็ดพี่น้อง ของพ่อใหญ่ไข่ เราก็ได้หลายเติบ ได้ 250 ได้หลายอยู่ นี่แต่ว่าเมทาวอนว่าเอาหน้าออกมา เมทาวอนเอากับผู้ตาเริ่มคนละ 250 ก็ได้ปิ้งเป็ดปะเดี๋ยวนี้ ต้มเป็ด ต้มเป็ด จะต้มไว้เป็ด เออ น้ำเด็ก จะไปต้อนรถแห่บ่ บืนยาวรถแห่บ่ เจ้าซื้อเบียร์ให้กินก่อน แต่ว่า ใครมีผู้กินก็ซื้อ อาทิตย์หน้า บ่กิน ใครมีผู้ซื้อ ชวนเอามาลาจำศีลชวนเรากิน บาปเวรบ่ ไปหาชวนลาบาปเวร เห็นว่าก็ให้มันลายมือซะก่อน หากะสองมื้อ ออกมา สิเหี่ยบ่ เหี่ยตั้งแต่มื้ออื่นได้ค่ะ อุตส่าห์เก็บมาตั้งโดนตั้งนานเพราะ มื้อสิเต้นนำเข้าไปอยู่ ซื้อเบียร์ให้กินนะ บ่ได้อยากสงบบ่ เดี๋ยวมื้ออื่นคันเขามาเปิด อัลเบิร์ตโลดแห่อยู่หั่น เจ้าก็ขึ้นเถียงนาโน้น ไปอยู่ผู้เดียว สงบเสงี่ยม ไปอยู่หัวไฮ่ไปนาบ่ เออ รถแห่ไปวิทย์จังมา เต้นไปเต้นมาเห็นเขาเกือบหัวซีนแตกเลยเนาะ เพราะว่านี่จะปิดก็คือ จะปิด พี่น้องบอกแล้ว เฮ็ดพาข้าวอีกบ่มื้อ เฮ็ดค่ะ เขาให้เฮ็ดเบิดสุคนอยู่ว่าเฮือน เฮือนละพา เฮือนละพา ซี้นก็บ่คู่กัน ก็เลยเอาในนี่ราคา เฮือนละพาก็สิหลายพาอยู่ดอกเนาะ แล้วลงไปเฮ็ดอยู่พุ้น เขาเจ้าก็มีแนวกินรวมอยู่ สิเว้าแล้วก็ไปกินร่วมกันนะ สิเว้าแล้วก็ได้ อย่าพ่อน่ะก็บ่เท่าไรดอก แล้วก็ไปร่วมกันกินอยู่พุ้นนี่ ใครอยู่ศาลามันก็กว้างอยู่ได้ชู กว้าง แต่สุกรนี่ก็หลายเด้ สุกรนี่ก็ยังหลายบ้าน ตอนใด ไปเฮ็ดหยัง สังฆทานสุกรจะไปใส่ เออ เราไปใส่บ่อน สังฆทาน สังฆทานหยัง สังฆทานแน่น่ะนะ ฮะ อำลาไปใส่วะ เราไปใส่ พายินมีเท่าอ้อยไปใส่แหละ โอ้ พาจะไป เออ พานี่เอาไปสวรรค์ เออ มื้อสังฆทานนะ อันนี้จะเปิดทางค่ะ จืดแต่ทำนั้นละ ส่วนที่เหลือเด้ ส่วนที่เหลือก็บ่จืด เมื่อวานอีกที่ก็ต้อนรับหมากข้าวโพดแตกสะแล้ว จำดีขนาดนั้น อันนี้เขาให้มาบอก เกลือหมูก้อยห้ำยังบ่แล้วซ้ำ ทิ้งเกิบแล่นไปเอารถ เรามันคาแต่หมูอยู่หั่น กำลังกอยห้ำให้หมูอะ ตัวแรกก็ยังนั่ง เป็ดก็ได้เป็ด อยู่กับอำมาลาสองคนและย่างไปคอกหมูแล้วก็กอยห้ำ เพราะว่ามีทะลุนแล่นมาบอก ไม่เป็นไรค่ะ รอดมาแล้วค่ะ ตายไปนรกมันบ่ยอมรับ มันเอากลับมาส่งใช้เวรใช้กรรมอีก มันย้านไปหากินอันยมทูตแทนนะ ย้านไปหาจับยมทูตเป็นผัวแทนนะ เขาย้านอันนี้แล้ว เพราะมันหลายเทื่อหลายทีเดี๋ยวหน่อยคนเด้อสิมาตายคืน ตายคืน ตายคืนอยู่นี่ ค่ะ ตายแล้วต้องคืน สิปิ้งหรือสิต้ม มื้ออื่นนะพ่อ ไก่นี่เป็ดนี่ลาวนี่ พี่น้องจ้า ไม่ลาพาจากกันเด้อจ้า กันขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจไปแล้วจ้า สวัสดีจ้า